자, 지금부터 양반 노름을 만들어 보자. 흥! 자, 양반 보자. 공부를 얼마나 해 만드냐? 자, 보자. 하늘 전 땅. 지금부터 다들 사약을 들라. 참고로 사약을 마실 때는 어허, 지금 어디 라는 게냐? 그게 또 보통 상지야. 아이고. 어헤이. 귀를 비켜라. 홍단날이 행차요. 뒷짐지고 배내 밀어 콧구녕을 활짝 펴 골반을 튕기면서 멋지게 걸어봐. 수염은 길게 빼고 상투를 꽉 조여 눈썹은 여덟 팔자 우아한 팔자 걸음. 모두가 손가락질한다 해도 고개를 높이 들어 모두가 헛구역질한다 해도 얼굴을 들이밀어 센 척은 기본 허리는 안 굽혀 노리는 것만큼 책임은 안 지네. 오해오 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 후레 자식 그게 나 오늘도 양반 걸음. 오해오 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 양반이지 그래 나 오늘도 양반 노름. 오해오 야 정말 좋구나. 나머지 다 준비됐어요? 어, 그래 그래 우리 항상 조심해야 한다. 그럼 이제 제대로 놀아보자. 흥! 홍단 축하해. 골빈당이 된걸. 자자 천민 노비할 것 없이 막 하나 앉아 들어보소. 그 두 분도 여 앉아가 한 듣고 가소. 그 시조가 아니고 노름인께 편안하게 한 듣고 가소. 좋다 좋다. 자 대체 신분이 뭐가 중요하냐 이 말입니다. 아, 한번 살다 가는 인생 우리도 막 양반처럼 놀다 갑시다. 두 눈 똑바로 뜨고 잘 보소. 지금부터 저자 최고의 노름 양반 노름이 시작됩니다. 뒷짐지고 배내 밀어 콧구녕을 활짝 펴 골반을 튕기면서 멋지게 걸어봐. 수염은 길게 빼고 상투를 꽉 조여 눈썹은 여덟 팔자 우아한 팔자 걸음. 모두가 안 된다고 고개 저어도 앞으로 나가리. 모두가 못한다고 고개 떨궈도 목 참고 소리치리. 남녀노소 모두 모여 자유를 누려봐. 양반이고 싶은 사람 손 들어. 오해오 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 후레 자식 다 함께 오늘도 양반 걸음. 오해오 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 너도 나도 모두 다 즐기세 양반 노름. 오해오 시원하자. 한번 해보시겠어? 아유 천안 농사꾼. 에이 거절은 거절이오. 아유 잠깐 거기 뭐가 쓰여있는데. 야야야야 이러다가 잡혀가는 거 아니야? 아유 가는 콩알만 해가지고 시도도 하는데 뭐 어때요? 자자자자 우리도 한번 해보세요. 다리도 들고 팔도 들고 다 함께 오늘도 양반 걸음. 오해오 오해오 너도 나도 모두 다 즐기세 양반 노름. 오해오 와 이거 재밌지 이거 봐. 아이고 이거 내가 버릴게요. 뭔데 이게 뭐야? 아니 이게 뭔 뜻이요? 아니 제 실례가 안 된다면 제가 좀 봐도 되겠습니까? 아 예. 아 이 빨간 나라 국자가 거꾸로 뒤집혀 있습니다. 그럼 뭐겠습니까? 나라가 뒤집힌다. 아이고 다들 이야기 좀 보시게. 칼집이 왜 날아서 왔습니까? 아이고 얼굴 상한 것 좀 봐. 그러지 말고 다시 생활 힘들 텐데 함께 즐겨봅시다. 무엇이? 하긴 뭐야 저자 최고의 인기 골빈당의 양반 노름이지. 양반 노름. 여러분 아이고 진이 보고 싶었어. 신나 보이시는데 다들 뭐 하시는 거예요? 진이가 아직 이걸 모르는구만. 한번 보여줄 테니까 잘 보고 따라해봐. 따라해보라고.
오웨오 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 불의 자식 다 함께 오늘도 양반 거를 오웨오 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 너도 나도 모두 다 즐기세 양반 거를 오웨오 백성들의 세상 오웨오 자유롭게 외쳐 불의 자식 다 함께 오늘도 양반 거를 지금 아버지께서 하고 계신 일을 선이라고 말씀하셨을까요? 아버지는 권력이 정이라 생각하죠. 힘없는 백성들의 삶은 없나요? 그동안 지켜봤던 아버지의 모습은 모두 고통받게 할 뿐인 거죠. 백성의 자유는 나라를 망쳐 희생은 당연한 그들의 운명. 아버진 그저 과거의 기억 속에 갇혀 세상을 외면한 거죠. 넌 세상을 몰랐네. 가 오른 길 난 너의 아버지 내게 복종해 위대한 나라 위한 나의 뜻이 너의 길 어리숙한 네 생각은 헛된 꿈일 뿐이야 나의 길은 이미 선택했죠 이 선택에 후회는 없어요 정녕 백성의 고통이 당연한 일인가요? 천한 것들의 안일함과 나약함에 나라는 혼돈으로 병들어가 수많은 침략과 전쟁 속에 억울하게 죽은 네 어미를 기억해 옳다고 믿는 일에 주저해선 안 돼 머물러 서 있다면 아무것도 할 수 없어 어머니의 그 말을 항상 기억해요 더 이상 운명이란 거짓말에 속지 않아요 나의 생각을 꿈 나의 뜻을 보는 길 하나님만이 아버지의 나라를 일으켜 세우리라 위대한 새 역사를 내 손으로 세우리 시간은 흘러 나의 뜻은 모두 알게 되리 나라를 위한 나만 장단에는 무조건 시조를 읊어야 됩니다. 좋습니다. 장단 주세요. 외출 기립. 아, 쉽지 않은 장단인데요. 과연 이 위기를 어떻게 헤쳐갈 것인지. 꽃고포에 눌러쓴 가가 태어난 피덩이들 안 잘 들어 그런 시조 두 번 다시 듣기시죠 양반놈들 하는 것은 가짜는 가짜 이제 내가 하는 말은 솔깃한 진짜 자식 새끼 남겨두고 대감댁에 가봤더니 이름커녕 낡아두고 몰매맞아 종놈 됐네 사랑하던 우리님은
얼굴이 반반하여 야밤에 김대감댁 마누라로 잡혀갔네. 당연하게 우린 살아가네. 당연하게 그래도 살아가네. 정년이게 당연한 일인가. 정년이게 당연한 일인가. 당연하게 이렇게 살아야 하나. 당연하게 그래도 살아야 하나. 정년이게 왜 당연한 일인가. 정년이게 왜 당연한 일인가. 누더기에 떡진 머리 우리는 천한 상놈 위. 오늘도 먹고 살 길 찾아봐도 없네 제 길. 양반 놈들 하는 것은 술 취한 괴짜. 이제부터 우리들이 이 판을 업자. 하나 꼬박 키운 곡이 하루아침 없어졌네. 웬 도둑놈 살폈더니 대감댁에 쌀이 가득. 건실한 우리 남편 북쪽으로 징용 갔어. 부실한 우리 남편 다리 한짝 어디 갔어. 당연하게 우린 살아가네. 당연하게 그래도 살아가네. 정년이게 당연한 일인가. 정년이게 당연한 일인가. 당연하게 이렇게 살아야 하나. 당연하게 그래도 살아야 하나. 정년이게 왜 당연한 일인가. 정년이게 왜 당연한 일인가.